สิริสุภมัสดุ พระพุทธศาสนายุกาล นับจำเริมเริ่มตั้งแต่ปรินิพพานมาแห่งองค์พระผู้มีพระภาคเจ้าอรหันตสัมมาสัมพุทธเจ้าของเราพระองค์นั้น บัดนี้ล่วงแล้ว 2569 พระวสา ปาระ ปัจจุบัน ณ เดือนมีนาคมสุรทิน ขึ้น 1 ค่ำ และเดือน 5 ปีมะแม ณ เวลาวันนี้ พระพุทธศาสนายุกาล นับจำเริมเริ่มตั้งแต่ปรินิพพานมาแห่งองค์สมเด็จพระผู้มีพระภาคเจ้านั้น มีในอันพุทธบริษัททั้งหลายจะพึงกำหนดจดจำด้วยประการฉะนี้ อิโตปรัง สักกัจจัง ธัมโม โสตัพโพ นับต่อแต่นี้เบื้องหน้าเป็นต้นไป อาตมาภาพจึงใคร่ขอเชิญชวนมวลเหล่าพุทธบริษัททั้งหลายจงพร้อมใจกันตั้งโสตประสาทกล่าวแล้วคือหูทั้งสองข้าง ลดลงปลงประดุจภาชนะถาดเงินและถาดทอง คอยรองรับพุทธพจน์พระสัทธรรมเทศนา ดังอาตมาภาพจะได้อารัมภบทพุทธคาถา โดยสัจจะเคารพเป็นอันดีเทอญ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัจฉิตตัง ธัมมัจฉิตตัง สังฆัจฉิตตัง นะมิตวา สาคะรัง มาเรยัง วาดังนี้เป็นข้อ ปางเมื่อพระบาทเจ้าดอกน้ำซื่อผ้ามาลัย อัฐคามดอกเครื่องใจ พระเหตุว่าพระมณีโปรดแล้ว ก็เป็นแก้วนอนบน โอ้ยแล้ว ผ้ามาลัยตุนแก้วได้มาโปรดสัตว์นรกดอกโยมเอ้ย ไปได้ตกลงไปก็โปรดคืนนอจนได้ ผ้ามาลัยเจ้าโคจรบิณฑบาต โปรดหมู่ญาติพี่น้องท้องถิ่นดินอีสานนั้น บ้านห้วยไร่ของเฮาให้เราทานมาเอาไว้ ข้านยังมีทานทุกข์ให้ได้เลี้ยงเมียขอทาน ทำให้ดลบันดาล อยากเราทานบูชาไทย ท้าวเลยเก็บเอาได้ นี่ละบทแปดดอก ออกจากสระอาบน้ำ ตามข้างระหว่างทาง เพื่อสิไปวัดอ่าง เพื่อสิไปดอกวัดอ่าง ตนแม่ให้ดีใจ ข้าวนั้นพระ ดดอก แล้วจึงบอกให้ทาน พระองค์ทานเพื่อบูชาข้าวข้าวนั้นเด้อ ผ้ามาลัยก็ลาจากเจ้าดอก ชายหนุ่มทุกขตา เหาะขึ้นไปเวหาสู่ดาวดึงส์ฟ้า เพื่ออยากไปบูชาพระธาตุเกศแก้ว ชื่อว่าจุลมณี มีแต่คนไปไหว้หมู่พระอินทร์ดอกไปไหว้ ผ้ามาลัยถึงแล้วดาวดึงส์ คือว่าบูชาธาตุเกศแก้วดอกเมืองฟ้าอยู่สวรรค์ ต่อจากนั้นก็นั่งอยู่อันควร มีแต่มวลอินทาได้กล่าวจามาเลยเจ้า ท่านได้เอาตนเข้าเมืองสวรรค์ดันด่วน ตามกระบวนอีกเรื่องแม่นทาน นั้นแม่นซื่อใด พระบาทไทยได้ตั้งตอบผ้ามาลัย ความประสงค์จงใจได้เล่ามาดอกฟ้า เพื่ออยากเห็นหน้าพระเมตไตรดอก คือว่าบูชาธาตุเกศแก้ว ดอกเห็นแล้ว ได้ชื่นใจดอกนา ศรัทธา โอ้ย นอน ผ้ามาลัยตนแก้วเสด็จสู่บูชา เทวดาอินทร์โฮมอยู่เมืองสวรรค์ฟ้า อินทาเจ้าได้ไขคำบนบอก เฮาได้ออกจากบ้านได้ทานข้าวให้แก่กา มีศรัทธาส่ำนั้นพันหนึ่งบริวาร อานิสงส์ดอกการทานสู่คนให้จำไว้ ผ้ามาลัยเจ้าได้ถามต่อพระอินทรา ผู้ที่มีศรัทธานั้นเด้อ ผู้ที่มีศรัทธานั้นเขาได้ทำการสร้างไว้หลายแนวหลายอย่าง เขาได้ทำก่อสร้างประการแท้แต่อย่างใด อินทิราชไทยได้ต้านตอบผ้ามาลัย ความประสงค์จงใจได้เล่าทานไว้หลายด้าน บางคนทานยังเข้าไปเลี้ยงควายให้พวกหมู่ อานิสงส์ได้ส่งอยู่ขึ้นสู่สวรรค์ ส่วนมากนั้นได้ตักบาตร จากนั้นถือเป็นกิจประจำวัน ได้เล่าคอยนอตอนเช้า อานิสงส์ดอกทานข้าวประจำวันบ่ได้ขาด ทั้งตักบาตรและหยาดน้ำเพชรคำสงฆ์จังหาร นอกจากนั้นได้บวชพระหรือเณร ทั้งได้เคนปัจจัย เครื่องกินดอกของใช้ ผ้ามาลัยเจ้ายินดีสมชื่น เห็นบริวารหลายหมื่น เขา เขามีความราบรื่นประการแท้แต่อย่างใด อินทิราชไท้ได้ต้านตอบทันที เขาเคยได้เป็นมหาเศรษฐีแต่อยู่เมืองคนพุ้นเนิน เขาได้ทำบุญสร้างไว้ได้แนวหลายอย่าง ถวายยาต่างๆ ทั้งอาภรณ์และเสื้อผ้า พร้อมเจ้าสู่อา นอกจากนั้นเคยรักษาศีลห้าดอกลือสาปากฎอุโบสถ ถือศีลแปดประการแท้เอาไว้ เคยได้ทานให้คนให้อนาถาบ่ได้ขาด เคยตักบาตรให้พระเจ้า เคยทานข้าวให้แก่ผู้ละบุญกุศลส่ำนั้นเด้อ บุญกุศลดอกส่ำนั้นได้ไปเกิดเมืองสวรรค์ดอกโยมเอ้ย บริวารดอกพอพันดอกอื่นคือเจ้าของร้านเอ้ย พากันทำบุญสร้างรักษาศีลดอกฟังเทศน์ บุญพระเวทจังมื้อนี้ ให้ดีโลด แม่นสู่คนดอกนา สาธุ บัดนี้ขอกล่าวย้อน บัดนี้ขอกล่าวย้อนในเรื่องบรรพชาอานิสงส์เป็นเณรก็ว่าดีหนอพ่อใส่ บริวารลาวได้องค์หนึ่งเป็นเกณฑ์ สามเณรศีล 10 ให้เราถือเอาไว้ ครับ เอามาไว้นี่ครับ คอยถ้าใส่เป็นอาจารย์อุปัฏฐาก พ่อแม่ฝากให้แล้วล้วนลึงนั้นบ่ดี เฮามีศีลก็ต้องเว้นเป็นตัวอย่างของคน อานิสงส์ของเฮาจึงเล่าเต็มก็มีพอ ถือตามของพระองค์เจ้า บริวารก็มีมาก อุปัฏฐากเที่ยงแท้ ศีลนั้นจะผ่องใส พระมาลัยเจ้าถามต่อพระอินทา ทารกายังเด็ก ได้เล่าคอยนอตอนเช้า เห็นหมู่พระภิกษุสังโฆเจ้า พระภิกษุสามเณรออกบิณฑบาต เด็กน้อยมันฉลาดฮู้ ก็เลยเอิ้นดอกพ่อแม่โต บุญกุศลส่ำนั้นสิมีบ่หรือใด ขออินตาไขบอกจาให้มันแจ้ง พระอินทร์เลยแปลงดอกคำตาบ อินทร์เลยแปลงดอกคำตาน บริวารได้ตั้ง 7-8 หมื่น บอกให้คนอื่นฮู้ประสงค์ตั้งแม่นต่อบุญ บ่ขาด วนดอกพี่น้องท้องถิ่นดินอีสานบ้านห้วยไร่ของเฮา ให้พากันเอาบุญดีสู่ปีบ่มีเวลา เป็นน้ำบุพเพสร้างปางหลังแต่ชาติก่อน ทศพรผูกต้นจนเข้าผูกฉลอง นี่ละพวกพี่น้องได้จบไป ได้มาได้หมื่นยังมาไล่แสนเด้อ ให้อดสดสาไว้